사회. 강민우 가. 강민우 가. 졸업생이고. 힘사람다. 잡을 때 애들은 안 들릴 수 있으니까 좀 내가 잡겠다고 코로나 좀 해주세요. 크게 애들 안 들리니까. 맞은데 봐. 예. 오, 나 쟤를 이제 못 치겠는데? 참 놀라네. 봐봐, 이거 상차가 같이 떠. 요거 뜨지 다 뜨다네. 네, 못 치겠다. 그렇게 들어가야지. 쟤는 칠 수 있어. 맞는 거 아니야? 들어와야 근데 나오면서 쳐. 카메라. 던지면 치겠는데? 카메라 깨지겠네. 이게 맞는 거 아니야? 저 카메라 맞는 거 아니야? 네? 임도훈이 잘 지키고 있어. 카메라 앞에 서 있잖아. 아, 그런데. 아, 보디가 돼. 왜 엄복에서 빙빙밖에 안 오. 오. 나 카메라 아주면 누가 물어야 돼? 네가 왜 이렇게 잘 나가냐? 오, 목소리 진짜 울린다. 우리가 잔뜩 들었네. 중학교에서 1급인데 그 앞에서 몇 등급 있잖아. A급. 중학교에서 빙빙만 소리해요. 빨! 저기 아버지 좀 축구하시면 나가라고 좀 얘기 좀 해주세요. 얘기했는데 네. 조금만 이따가 저 끝에 조금만 하다 간대요. 그래요? 아니 또 동대문대에서 예. 몇 전대 우리가 돈 내고 하는 건 좀. 형 썼다. 여기 전세했어요. 훨씬. 쟤네 가야겠는데? 자, 하나 그쪽 잡아당겨 하나 더 쳐 나가라고. 예. 하나 더 잡아당겨 보내. 그쪽 보내. 소프트볼. 그쪽 카메라 보내. 봐. 야야야야. 카메라. 오. 나가라. 보내. 그쪽 보내. 아, 참치마. 준영아 잡지 마. 야, 나 그다음 보여줘. 정명아 가는데? 말은 뭐야? 오! 진짜 볼! 오 진짜 같다. 두개 축구보다 야구가 무섭지. 축구보다는. 오, 맞았다. 이거 왜 지금? 우와, 잘 지켜. 시간하게 이제 인터뷰해. 정말 풀어진 거 아니야? 예, 아, 그냥 배틀 안 가서. 알페시야? 아니, 나오고 있어. 야 올찬. 차디 친 거야? 차디 친 거야? 아니. 차디를 쳐. 나가게 해. 나가는 얘기. 안 그래도 속도를 방망이 못 치는데. 센터로. 어? 아니 근데 저희 때는 1학년이 방망이 어떻게 쳐? 저희 때는 스로 처음 썼을 때라 저기 가야 되는 거 아니야? 이제 같이 하니까 못 치죠. 방망이 아예 잡지 제대로 치지 못하지. 필요 없고요. 어? 어, 발! 오 박민준 분량 뽑았어. 뽑았어. 캐치볼. 녹화 안 된 거 아니겠지 설마? 아, 저걸 안 되라. 한대 맞았는데. 됐어. 아, 까비. 유진이. 네? 분량 뽑아야 돼. 네. 아주 안 쳐가지고 일단 밀박 깔고 가겠습니다. 아빠 뭐? 좋아. 맞다 얘 왼손이지. 허리가. 형, 그럼 이제 왼손 왜 바꾼 거야? 오른쪽 하도 안 되니까. 야 이유진도 왼쪽으로 바꿔야 되는 거 아니야? 민규 엄청 좋았잖아 왼쪽. 좋아졌어 민규. 응? 아 그런 데구나. 메소드로 120인까지. 그냥 갑자기 만나겠네 수현이. 그 프로듀스 쓴거 있잖아 내가 써버릴 때 국면인가 그때. 오 박민규. 왜 이렇게 많이 나가냐? 저거 럭비하러 갔다고 일부러 못 치는 거야? 이게 사회.
저희한테 말하기 좀 다 미안해서 은퇴한 사이. 야구하러 가려고 했는데 그 연중이 있다고 하더라고. 오! 민준아, 쓸거 없어. 네. 아. 그러니까 내가 시키는 대로 다 따라오니까. 네, 훨씬 더. 알아서 치게 해줄게. 뭐지? 저번에 헛스윙만 한. 아! 저번에 헛스윙만 했는데. 카메라. 강민준 너안 쳤지? 보내줘야지. 맞죠? 툭 던져줘야지. 하나, 둘. 공 봐. 무슨 데 봐. 오지 않는데 피하는 게 좋을 텐데. 오! 동성 무시하냐? 무슨 데 봐. 동성 이거 아예 못 무시해? 좋아. 맨날 하니까. 여기서 뜬거 안 잡을 거 아니야? 그렇지, 그게 힘들어. 아! 나오셨나? 우와! 누구예요? 오 카메라. 저 못 잡으면. 오. 도훈아 카메라 앞에 있어야지. 카메라 뒤에 있으면 어떻게 임마? 그래. 야, 그래도 저번보단 잘 친다. 저번보단 잘 친다. 이번에 헛스윙도 하더니. 어. 어디 수고할래? 아. 너가 국이냐? 아니요. 네가 국이지? 네? 졸업. 카메라. 오! 오! 야왜 콜을 안 하는